అమెరికాను భారీ మంచు వణికిస్తోంది. యూటాలోని కాటన్వుడ్ కాన్వాస్ లో మంచు తుఫాను దూసుకొచ్చింది. పోలార్ వర్సెస్ కారణంగా అక్కడి ప్రజలు తీవ్ర ఇబ్బందులు పడుతున్నారు. పోలార్ వోర్టెక్స్ దూసుకొచ్చిన దృశ్యాలు సోషల్ మీడియాలో వైరల్ గా మారాయి. మరోవైపు గంటకు 5 అంగుళాల తీవ్రతతో మంచు కురుస్తున్నట్లు అమెరికా మీడియా చెబుతోంది. మంచు తీవ్రత కారణంగా రోడ్లపై రాకపోకలు నిలిచిపోయాయి. 12 నుంచి 22 అంగుళాల మేర మంచు పేరుకుపోయినట్లు అమెరికా నేషనల్ వెదర్ సర్వీస్ తెలిపింది. మరికొన్ని ప్రాంతాల్లో 15 అంగుళాల వరకు మంచు కురిసినట్లు చెప్పింది. దీని కారణంగా విజిబిలిటీ కూడా పడిపోయినట్లు తెలిపింది. ఇక సోలార్ వోర్టెక్స్ వల్ల ప్రతికూల వాతావరణం ఏర్పడే అవకాశం ఉన్నట్లు తెలిపింది.